హరే కృష్ణ. హరే కృష్ణ అందరికీ. మాతాజీ వినిపిస్తుంది కదా? హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ బాగా. అనసూయ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే ఓకే, నాకెందుకు వాయిస్ వినిపించలేదు మాతాజీ. ఓకే ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. భగవద్గీత లెవెల్ 2 అవగాహన కార్యక్రమంకి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 2వ అధ్యాయమైనటువంటి గీతా సారము అనేటువంటి అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి. సో నిన్న భగవద్గీత యథాతథంలోని అంటే అంతకుముందు క్లాసులలో భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి అధ్యాయాన్ని పూర్తి చేయడం జరిగింది. సో ఈరోజు 2వ అధ్యాయమైనటువంటి గీతా సారమును అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. మొదటి అధ్యాయంలో అర్జునుడు ఇరు సైన్యాలలో ఉన్నటువంటి తన యొక్క సన్నిహితమైనటువంటి బంధువులను, గురువులను, మిత్రులను చూసి ఇక అందరూ కూడా యుద్ధం చేసి ప్రాణత్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వారిని చూసి విషాదము, కరుణ ఆవరించగా అతడు మోహానికి గురి అవడం ద్వారా యుద్ధము చెయ్యను అని చెప్పడం జరుగుతుంది. అని చెప్పేసి ఆ ధనుర్బాణాలన్నిటినీ కూడా పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోతాడు. ఇక ఈరోజు మనము చూసేటువంటి ఈ 2వ అధ్యాయమైనటువంటి గీతా సారము అంటే భగవద్గీతలో భగవంతుడు బోధించాల్సినటువంటి అన్ని అంశాల ప్రస్తావన ఈ 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగంలో ఉంటుంది. కనుకనే దీనిని గీతా సారము అని కూడా పిలవడం జరుగుతుంది. ముఖ్యంగా ఈ అధ్యాయంలో భగవంతుడు ఆత్మతత్వాన్ని, ఆత్మజ్ఞానాన్ని, ఆ తర్వాత కర్మలు, విద్యుక్త ధర్మము, ఆ తర్వాత స్థితప్రజ్ఞుడి యొక్క లక్షణాలు, అలాగే ఆధ్యాత్మికంగా ఈ విధంగా ఉండాలి అనేటువంటి అంశాలని ఈ అధ్యాయంలో భగవంతుడు వివరించడం జరుగుతూ ఉంటుంది. సో ఇక ఈరోజు ఈ అధ్యాయాన్ని మనము ప్రారంభించుకునే ముందుగా ప్రార్థన. సో ఈ భగవద్గీత మనం ఏదైతే అవగాహన చేసుకుంటూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకొని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ
नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। సో మొదటి అధ్యాయం ని ఒక్కసారిగా మనము సమీక్షించుకున్నట్లయితే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అబ్జర్వింగ్ ది ఆర్మీస్ అనేటువంటి ఆ అధ్యాయము, దానికి మరొక పేరు అర్జున విషాద యోగము. సో ఆ యోగంలో అంటే ఆ అధ్యాయంలో మొదటగా సైనిక పరిశీలనము గురించి, ఆ తర్వాత అక్కడ అర్జునుడు అన్నటువంటి వారినందరినీ చూసి మోహానికి గురి అయినటువంటి వాడు ఇక తాను యుద్ధము చెయ్యను అనేటువంటి అంశానికి దానికి ఆయన ఇక్కడ కొన్ని రీజన్స్ చెప్తున్నాడు. ఒకటి కాంపాషన్, ఆ తర్వాత ఎంజాయ్మెంట్, తర్వాత డిస్ట్రక్షన్ ఆఫ్ ఫ్యామిలీ ట్రెడిషన్స్, అలాగే సిన్ఫుల్ రియాక్షన్స్ అనేటువంటి కరుణ, అలాగే ఎంజాయ్మెంట్ అనేటువంటిది, అలాగే కుటుంబ సాంప్రదాయాలు నశించిపోతాయి అని, అలాగే ఈ పాపభీతి, వారందరినీ చంపడం వల్ల పాపమే కలుగుతుంది అనేటువంటి ఆ రీజన్స్ చెప్తూ ఆయన నేను యుద్ధం చెయ్యను కృష్ణ అంటూ ఆ రథంలో కూర్చుండిపోవడం జరుగుతుంది. సో ఇంకా ఈ అధ్యాయంలో కూడా కొన్ని శ్లోకాలలో తాను యుద్ధం చెయ్యను అనేటువంటి అంశాన్ని ఇంకా సమర్థిస్తూ కొన్ని చెప్తూ ఉంటాడు అర్జునుడు. ఆ తర్వాత ఇక ఆ కృష్ణ భగవానుల వారికి శరణు పొందడము. ఎప్పుడైతే అర్జునుడు కృష్ణుడికి శరణ పొందుతాడో అప్పుడు ఈ భగవద్ విజ్ఞానాన్ని అర్జునుడికి కృష్ణుడు బోధించడం జరుగుతుంది. అంటే ఈ భగవద్గీత బోధన ఈ అధ్యాయంలోనే స్టార్ట్ అవుతుంది వాస్తవానికి. ఇక సంజయుడు నిన్నటి శ్లోకంలో ఆయన చెప్తూ ఉంటాడు, సంజయుడు చెప్తాడు, రణరంగంలో అర్జునుడు ఈ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖంచే మనసు ఉద్విగ్నం కాగా రథంలో కూర్చుండిపోయాడు అని చెప్పి నేను 1వ అధ్యాయాన్ని ముగించడం జరుగుతుంది. ఆ అధ్యాయంలోని 46వ శ్లోకంలో. ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము, సంజయ ఉవాచ తం తథా కృపయావిష్ట మశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో ఇక్కడ సంజయ ఉవాచ అంటే సంజయుడు పలుకుతున్నాడు, తం అంటే అర్జునుడితో, తథ ఆ విధంగా, కృపయా విష్ట అంటే జాలితో ఆవరించబడినటువంటి వాడై, అశ్రుపూర్ణాకులేక్షణం అంటే అశ్రువులతో నిండినటువంటి కన్నులు కలిగినటువంటి వాడు, అలాగే విషీదంతం అంటే శోకిస్తున్నటువంటి వాడై, ఇదం ఈ వాక్యం అంటే మాటలు, ఉవాచ అంటే పలికాడు, మధుసూదన అంటే ఆ మధువు అనేటువంటి రాక్షసుడిని సంహరించినటువంటి వాడు శ్రీకృష్ణ భగవానుడు. సో ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడితో
ఈ విధంగా అన్నాడు అని చెప్పి సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ఏమంటే, మనసు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ విధంగా పలికాను అని చెప్తున్నాడు. సో సాధారణంగా శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి చెప్తారు, లౌకికమైనటువంటి జాలి, శోకము, కన్నీరు అనేవన్నీ కూడా ఆత్మను గురించి తెలియకపోవడం వల్ల కలిగేటువంటి చిహ్నాలు, ఆ సంకేతాలుగా ఉండేవి అని చెప్తున్నారు. ఇక నిజమైనటువంటి ఆ నిత్యమైనటువంటి ఆత్మ పట్ల చూపేటువంటి జాలియే ఆత్మానుభవము అని చెప్తున్నారు. సో అలాగే ఇక్కడ ఆ అర్జునుడు క్షత్రియుడిగా తన యుద్ధం చేయాలి, యుద్ధం చేయకుండా మనసంతా కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీళ్లు ఉన్నటువంటి అర్జునుడు ఆ రథంలో కూర్చుని పోయినటువంటి ఆయన్ని చూసి ఇక్కడ కృష్ణుడు ఈ విధంగా అంటూ ఉన్నారు అని చెప్తున్నాడు. సో ఆ రెండవ శ్లోకం, శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో శ్రీ భగవాను ఉవాచ అంటే దేవదేవుడు శ్రీకృష్ణుడు పలికాడు అని చెప్తున్నారు. ఉవాచ అంటే పలకడం. కుతస్త్వ అంటే నీకు ఎక్కడ నుండి వచ్చింది. కుత అంటే ఎక్కడ నుండి, త్వా అంటే నీకు. కుతస్త్వ అంటే నీకు ఎక్కడ నుండి. ఏమిటి మరేది? కష్మలం అంటే కల్మషము, ఇదం ఈ దుఃఖము, విషమే అంటే ఈ క్లిష్ట సమయంలో, సముపస్థితం వచ్చింది అంటూ, అనార్య అంటే ఇక్కడ జీవిత విలువలు తెలియని వ్యక్తులు. ఆర్య అంటే జీవిత విలువలు తెలిసినటువంటి వారు. మరి ఇక్కడ అనార్య అంటున్నారు అంటే జీవితం విలువల గురించి తెలియని వారు గురించి. జుష్టం అంటే ఆచరించేది. అలాగే అస్వర్గ్యం అంటున్నారు అంటే ఉన్నత లోకాలకు కలగజేయనిది. స్వర్గ్యం అంటే ఉన్నతమైన లోకం, అస్వర్గ్యం అంటే ఉన్నత లోకాలకు దారి తీయనిగా ఉంటుంది. ఇంకా అంటున్నాడు అకీర్తి, అపకీర్తిని కలగజేస్తుంది అర్జున అంటున్నారు. అంటే ఇక్కడ చెప్తున్నారు శ్రీ భగవానుడు ఈ విధంగా అంటున్నాడు, కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్య జుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. ఆ భగవంతుడు అర్జునుడితో అంటున్నాడు, ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో, మరి ఏంటి ఆ క్లిష్ట సమయం? యుద్ధం చేయడానికి వచ్చి యుద్ధ భూమిలో నిలబడి ఉన్నాడు. మరి ఇటువంటి ఈ సమయంలో, యుద్ధం చేయవలసినటువంటి సమయంలో ఈ పాడు బుద్ధి నీకు ఎందుకు పుట్టింది? అంటే యుద్ధం చేయనంటూ మనసంతా హృదయంతో అంటే శోకతప్త హృదయంతో ఉన్నటువంటి వాడుగా ఉన్నాడు కదా. మరి ఈ యుద్ధం చేయవలసినటువంటి ఈ క్లిష్ట సమయంలో ఇటువంటి ఈ పాడు బుద్ధి నీకు ఎందుకు పుట్టిందయ్యా అంటూ, ఇది గౌరవనీయ వ్యక్తికి తగదు. ఆర్యుడు, అర్జునుడు అనేటువంటి వాడు ఆర్యుడు, గౌరవనీయమైనటువంటి వ్యక్తి, క్షత్రియుడుగా ఉన్నటువంటి వాడు. మరి అటువంటి గౌరవనీయమైనటువంటి వ్యక్తికి ఇది తగదయ్యా. ఇది అలాగే ఇంకా చెప్తున్నారు ఆయన, ఇటువంటి ఈ నీవు చాతగానితనం వల్ల నీకు ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుందయ్యా నిన్ను అంటూ చెప్తూ ఉన్నాడు. అంటే ఇక్కడ ఈ శ్లోకంలో మనకి భగవాన్ ఉవాచ అంటున్నారు. అంటే భగవానుడు, శ్రీ దేవాది దేవుడు పలికాడు అనేటువంటి, అంటే ఇక్కడ శ్రీకృష్ణుడు భగవానుడు వేరు కాదు అనేటువంటి అంశాన్ని మనం తెలుసుకోవలసినటువంటి అంశం ఇక్కడ. అందుకే ఈ భగవద్గీత అంతటా కూడా భగవంతుడు కృష్ణుడు ఎక్కడ పలికినా భగవాను ఉవాచ అనే వస్తుంది. ఇక ఆ పరతత్వము యొక్క తత్వ విధుల ద్వారా 3 దశలలో ఆ పరతత్వము అనుభూతమవుతుంది అని చెప్తారు. అవి వేరువేరు కావు, అవన్నీ కూడా ఒకటే అని చెప్తుంటారు. ఆ పరతత్వపు దశలు ఏవైతే మనం చెప్పుకుంటున్నామో అవి బ్రహ్మము, పరమాత్మ, భగవానుడు అని తెలపబడతాయి అని చెప్తారు. సో ఈ 3
దివ్యమైనటువంటివి ఆ కృష్ణుడి యొక్క స్వరూపాలే, బ్రహ్మమైన, పరమాత్ముడైన, భగవానుడు అయినటువంటివి. సో ఇక్కడ ఆ భగవంతుడే పరమ సత్యము, ఆయనే దేవాది దేవుడు. మరి ఆ ఈ అంశాన్ని మనకు శ్రీమద్ భాగవతంలో 1వ స్కందం 2వ అధ్యాయం 11వ శ్లోకంలో తెలుపబడుతుంది. అలాగే ఆ భగవంతుడు అంటే 3 రూపాలలో బ్రహ్మము, పరమాత్మ, అలాగే భగవానుడుగా తెలియచేయబడేటువంటి వీటిలో దీనిని మనము ఈ సూర్యమండల ఉపమానంతో పోల్చుకోవచ్చు అని చెప్తారు. దానిలో ఆ సూర్యుడి ఉపమానంతో పోల్చినప్పుడు ఆ సూర్యుని యొక్క కాంతి అంటే సూర్యకాంతి, సూర్యబింబము, సూర్యమండలము అనేటువంటి సూర్యకాంతి, సూర్యబింబము, అలాగే ఆ సూర్య మండలము అనేటువంటి 3 కూడా ఉంటాయి. ఆ 3 కూడా సూర్యుడికి సంబంధించినవే, వేరు కావు. అలాగే ఇక్కడ బ్రహ్మము, పరమాత్మ, భగవంతుడు అనేటువంటిది ఆ దేవాది దేవుడికి సంబంధించినటువంటిది. సో ఇక్కడ ఆ సూర్యకాంతి, సన్‌షైన్ అనేటువంటి ఏదైతే ఆ కాంతి అనేటువంటిది మనము ఆ బ్రహ్మంతో పోల్చుకోవచ్చు. ఇక్కడ దానిని గురించి మనము అవగాహన చేసుకోవడానికి ప్రయత్నించేటువంటి వాడు ప్రాథమికమైనటువంటి వాడుగా, ప్రాథమిక విద్యార్థిగా అని చెప్తారు. ఇక ఆ సన్ సర్ఫేస్ అంటే సూర్యుడు బింబాన్ని గురించి మనము తెలుసుకోవడానికి ప్రయత్నం చేయడం అనేటువంటిది ఆ పరమాత్మ తత్వాన్ని తెలుసుకోవడం లాంటిది అని చెప్తారు. అది మరికొంత ఉన్నతమైనటువంటిది. ఇక సూర్య మండలాన్ని గురించి అవగాహన చేసుకోవడానికి ప్రయత్నం చేసేటువంటి విధం ఏదైతే ఉందో అది అలా సూర్యమండలంలోనికి ప్రవేశించగలిగినటువంటి వాడు అత్యున్నతుడుగా చెప్తూ ఉంటుంటారు. సో అంటే భగవాను గురించి అవగాహన చేసుకునేటువంటి విషయం ఏదైతే ఉందో అది అత్యున్నతము అని చెప్తారు. ఇక్కడ భగవాన్ అనేటువంటి పదం ఏదైతే ఉందో ఇక్కడ ఇంతకుముందు చెప్పాము, అర్జున అనేటువంటి వాడు ఆర్యన్. ఆర్యన్ అంటే హూ నో ది వాల్యూస్ ఆఫ్ లైఫ్ బేస్డ్ ఆన్ ది స్పిరిచువల్ రియలైజేషన్. ఆధ్యాత్మిక విషయాల ద్వారా జీవిత విలువలు తెలిసినటువంటి వాడు ఆర్యుడు. అనార్యులు అంటే ఆ విలువలు తెలవనటువంటి వాడు. మరి ఆ అర్జునుడు తన యొక్క ఆర్యన్ అంటే విలువలు తెలిసినటువంటి వాడులాగా ప్రవర్తించకుండా, క్షత్రియులాగా ప్రవర్తించకుండా తన యొక్క క్షత్రియ ధర్మాలను వదిలివేస్తూ ఉన్నాడు. డీవియేషన్ ఫ్రమ్ ది హిజ్ డ్యూటీస్. ఆ ధర్మాలను, తన యొక్క విద్యుక్త ధర్మాన్ని వదిలివేస్తూ ఉన్నాడు. సో ఇక భగవాన్ అనేటువంటి పదానికి మనం చూసినట్లయితే ఆ గొప్ప ప్రామాణికుడైనటువంటి వ్యాసదేవుని తండ్రి పరాశుర ముని ఇవ్వబడినటువంటి నిర్వచనం ఏదైతే ఉందో ఆ భగవానుడు అనేటువంటి దానికి సర్వ సంపదలో, ఆల్ రిచెస్, అలాగే సర్వ శక్తివంతుడు, అలాగే సర్వ సంపూర్ణమైనటువంటి యశస్సు కలిగినటువంటి వాడు, సంపూర్ణమైనటువంటి సౌందర్యము కలిగిన వాడు, సంపూర్ణమైనటువంటి జ్ఞానము కలిగినటువంటి వాడు, సంపూర్ణ వైరాగ్యము కలిగినటువంటి వాడు ఈ భగవానుడు అని దానికి గొప్ప ప్రామాణికులు ఇవ్వబడినటువంటి నిర్వచనము ఆ సంస్కృత పదం, భగవాన్ అనేటువంటి సంస్కృత పదానికి. మరి ఇక్కడ ద్వాపర యుగంలో కృష్ణుడు వచ్చినప్పుడు ఇవన్నింటినీ కూడా ప్రదర్శించినటువంటి వాడు ఆ కృష్ణ భగవానుడు. సో కనుకనే ఆయన పరమ పురుషుడైనటువంటి కారణంగా ఆయన మాత్రమే ఈ భగవానుడు అనేటువంటి పదానికి, అటు బ్రహ్మ కానీ, శివుడు కానీ, నారాయణుడు, ఇతరులు కూడా ఎవరు కూడా ఈ 6 సంపూర్ణమైనటువంటి విభూతులను కలిగి ఉండనటువంటి వారు. సో ఈ సంపూర్ణమైనటువంటి విభూతులను కలిగి ఉన్నటువంటి వాడు ఆ కృష్ణ భగవానుడు, దేవదేవుడు. సో అందుకే అలాగే ఈ 6 సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు సర్వ ఆకర్షకుడు. కృష్ణ అనేటువంటి సంస్కృత పదానికి సర్వ ఆకర్షకుడు అనేటువంటి మీనింగ్ కూడా వస్తుంది. సో అందుకే ఇక్కడ బ్రహ్మ సంహితలో బ్రహ్మ చెప్తుంటాడు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. అంటే భగవంతుని లక్షణాలు కలిగినటువంటి వారు అనేక మంది ఉన్నప్పటికీ కూడా ఆయన్ని మించిన వాడు వేరొక్కరు లేరు అనేటువంటిది ఇక్కడ. అంటే ఆ శ్రీకృష్ణుడే దేవాది దేవుడు అని, ఆయనకు సమానమైన వారు కానీ, అధికులు కానీ ఇంకెవరూ లేరు అని, అతడే
ఆదిదేవుడు అని, గోవిందుడుగా తెలియబడేటువంటిది ఈ బ్రహ్మసంత. అందుకే ఇక్కడ ఆయన చెప్తుంటారు, ఆయన యొక్క దేహము నిత్యమైనది, జ్ఞానపూర్ణమైనది, ఆనందమయమైనది, అతడే ఆదిదేవుడు, గోవిందుడు అంటూ సర్వకారణ కారకుడు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా కూడా శ్రీమద్ భాగవతంలో కూడా తెలుపబడినటువంటి మరొక అంశం ఏంటంటే, ఇక్కడ భగవద్ అవతారాలన్నీ కూడా పరమ పురుషుని అంశ అవతారాలు లేదా కళావతారాలు అయి ఉంటాయని, కానీ శ్రీకృష్ణుడు స్వయంగా భగవానుడు అనేటువంటి అంశాన్ని, శ్రీకృష్ణుడే ఆది పురుషుడు, అతడే పరమాత్మకు నిరాకార బ్రహ్మమునకు మూలమైనటువంటి పరతత్వము అనేటువంటి విషయాన్ని కూడా మనకి శ్రీమద్ భాగవతము 1వ స్కందము 3వ అధ్యాయము 28వ శ్లోకం ద్వారా ఉన్నటువంటి అంశం. సో ఇంకా మనము ఇక్కడ చూసినట్లయితే 3వ శ్లోకంలో ఈ విధంగా చెప్తుంది, క్లైభ్యం మాస్మ గమ పార్థ నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. ఇంకా అంటున్నాడు కృష్ణుడు, ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి అంటే చేతగానితనానికి లొంగిపోవటము నీకు తగదు. ఓ శత్రువులను జయించేవాడా, ఈ నీచమైన హృదయ దౌర్బల్యాన్ని విడిచిపెట్టి యుద్ధానికి లెమ్ము అంటూ కృష్ణ భగవానుడు అర్జునుణ్ణి మేల్కొల్పుతున్నాడు. యుద్ధ సన్నద్ధుని చేయడానికి ఆయన ఇక్కడ చేస్తూ ఉన్నాడు. అంటే క్లైభ్యము అంటే చేతగానితనము, నపుంసకత్వము అని అంటుంటారు. మాస్మ అంటే వద్దు అని, గమహ అంటే తీసుకోవడము అనేటువంటిది వస్తుంది ఇక్కడ. పార్థ అంటే పృతతనయుడు అర్జునుణ్ణి సంబోధించేటువంటి పదం ఇది ఇక్కడ. అలాగే పరంతప అంటే శత్రువులను జయించేవాడా. ఇక్కడ చూడండి, కృష్ణుడు ముందు అర్జునుని ఒక విధంగా మాట్లాడి, ఈ పతన కారణమైనటువంటి అంటే ఈ చేతకానితనానికి లొంగిపోతున్నావేంటయ్యా అర్జున అన్నారు అని మళ్ళీ వెంటనే ఆయనలో ఉండేటువంటి ఆ గొప్పతనాన్ని మళ్ళీ మేల్కొల్పుతూ ఉన్నారు. ఓ శత్రువులను జయించేవాడా అంటే నీవు శత్రువులను అంటే ఇక్కడ చెప్తున్నారు, నీవు సామాన్యమైన వాడివి కాదు, నీవు శత్రువులను జయించేటువంటి సామర్థ్యం కలిగి ఉన్నటువంటి వాడి. అటువంటి నీవు ఈ నీచమైనటువంటి హృదయ దౌర్బల్యానికి గురి కావడం ఏంటి? నీవు దాన్ని వదిలేసి యుద్ధం చేయడానికి సన్నద్ధుడు కావయ్యా అంటూ ఆయన్ని మేల్కొలుపుతూ ఉన్నాడు ఆ కృష్ణ భగవాన్. సో ఆ విధంగా కృష్ణుడు ఆయన్ని చెప్పగా అర్జునుడు మరలా అంటున్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజారహ వరిసూదన. అర్జునుడు పలుకుతూ ఉన్నాడు ఇక్కడ, కథం భీష్మం అహం సంఖ్యే అంటే ఇక్కడ కథం అంటే ఎట్లా, భీష్మం అంటే భీష్ముడు, అహం అంటే నేను, సంఖ్య అంటే యుద్ధంలో ఇక్కడ. అలాగే ద్రోణం అంటే ద్రోణుని, చ అంటే కూడా, మధుసూదన అంటే ఓ మధుసూదన అంటే ఓ మధు అనేటువంటి దానవ సంహారి అనే వస్తుంది. అలాగే ఇషుభిహి అంటే బాణాలతో, ఇషుభి అంటే బాణాలతో, ప్రతియోత్స్యామి అంటే ఎదుర్కోగలను, పూజ అర్హ అంటే పూజ నీయులు అయినటువంటి. ఎవరు మరి పూజనీయులు అంటే ఇక్కడ భీష్ముడు, ద్రోణుడు. ఆ భీష్ముడేమో తన యొక్క పితామహుడు, అర్జునుడి యొక్క పితామహుడు. అలాగే ద్రోణుడేమో ఆ అర్జునుడికి విద్యలు నేర్పినటువంటి గురువు. అందుకే అంటున్నాడు ఇక్కడ మళ్ళా అర్జునుడు కూడా కృష్ణ భగవానుతో ఈ విధంగా అంటున్నాడు, ఓ శత్రు సంహారావు మధుసూదన, నేను పూజించవలసినటువంటి పూజ అర్హులైనటువంటి పూజించవలసినటువంటి మా యొక్క పితామహులైనటువంటి భీష్ముడు, అలాగే నా యొక్క గురువు అయినటువంటి ద్రోణుడు, మరి అటువంటి వారిని నేను ఎలా బాణాలతో కొట్టగలనయ్యా, ఎలా బాణాలతో నేను ఎదుర్కోగలను? సాధారణంగా ఆర్యులు అంటే మంచి తెలిసినటువంటి వారు, వీళ్ళ జీవితపు విలువలు తెలిసినటువంటి వారు పెద్దలని గౌరవించడము అనేటువంటిది మన సాంప్రదాయం. మరి అటువంటి పెద్దలను వారు అందరూ కూడా పెద్దలే ఆయనకి.
మరి ఆ పెద్దలను గౌరవించవలసినటువంటి అర్జునుడు ఇక్కడ మరి ఈ యుద్ధంలో ఎలా బాణాలతో వారిని నేను కొట్టగలనయ్యా, మాటలతో కూడా వారిని ఎదిరించవలసినటువంటిది కాదు నేను, మరి అటువంటిది ఎలా నేను వారిని బాణాలతో ఎదుర్కోవాలి అనేటువంటిది అర్జునుడు అడుగుతూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, గురూణ హత్వహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపిహ లోకే హత్వార్త కామాంస్తు గురూని హైవ భుంజీయ భోగాన్ రుదిర ప్రదిగ్ధాన్. ఇక్కడ ఆయన అంటున్నాడు, గురువుని అంటే పెద్దలు, గురువులైనటువంటి మహాత్ములు. సో ఆయన అంటున్నాడు అర్జునుడు ఇక్కడ, గురువులైనటువంటి మహాత్ముల జీవితాలను పనంగా పెట్టి జీవించడం కంటే ఈ లోకంలో భిక్షమెత్తుకొని జీవించటము ఉత్తమమైనది. ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే, వారిని వధించినచో మేము అనుభవించు సమస్తము రక్త పంకిలమగును అంటూ చెప్తున్నారు. ఇక్కడ వాస్తవానికి ఆ దుర్యోధనుడు దుర్మార్గమైనటువంటి విషయాల్లో ఉన్నాడు. మరి ఆయన పక్షాన వీరు ఉన్నారంటే వీరు కూడా దుర్మార్గాన్ని సమర్థిస్తూ ఉన్నట్లు. మరి అలాంటి దుర్మార్గమైనటువంటి కార్యాలలో నెలకొన్నప్పుడు గురువునైనా త్యజించవచ్చు అనేటువంటిది మన ఈ ధర్మాలలో చెప్పబడేటువంటిది. కానీ అర్జునుడు అలా ఆలోచించడం లేదు. ఇక్కడ ఆ ఆర్థిక సహాయం కారణంగా భీష్ముడు గాని ద్రోణుడు గాని ఆ దుర్యోధనుడి పక్షాన ఉండవలసి వచ్చింది. కానీ ఇక్కడ ఇటువంటి పరిస్థితులలో వారి యొక్క గురు గౌరవాన్ని కోల్పోయారు. ఆ పెద్దలు అనేటువంటి గౌరవాన్ని కోల్పోయారు, గురువు అనేటువంటి గౌరవాన్ని కోల్పోయినారు. అయినప్పటికీ కూడా వారు తనకంటే పెద్దవాళ్లే కనుక వారిని వధించి తర్వాత భౌతిక వాంఛలను భోగించడం అంటే వారి యొక్క రక్తంతో తడిచినటువంటిదిగా అనుభవించడమే అవుతుంది అనేటువంటిది అర్జునుడి యొక్క భావనగా ఇక్కడ చెప్పబడుతుంది. ఇంకా ఆయన అంటున్నాడు, అర్జునుడు అంటున్నాడు, వారిని జయించడము లేదా వారిచే జయించబడటము అనే వాటిలో ఏది మంచిదో మాకు తెలియదు. ఎవరిని చంపితే మనకు జీవితం మీద విరక్తి కలుగుతుందో ఆ ధృతరాష్ట్రుని కుమారులు ఇప్పుడు ఈ యుద్ధ భూమిలో మన ముందు నిలబడి ఉన్నారు అంటూ ఆ అర్జునుడు కృష్ణ భగవానుతో చెప్తూ ఉన్నాడు. ఎందుకంటే యుద్ధము క్షత్రియ ధర్మమే అయినప్పటికీ కూడా యుద్ధము చేసి అనవసరమైనటువంటి హింసకు తెగించాలో లేదో, యుద్ధాన్ని త్యజించి ఆ భిక్షమెత్తుకొని జీవించాలో అనేటువంటిది అర్జునుడు అయోమయమైనటువంటి స్థితిలో ఉన్నాడు. అందుకే అంటూ ఉన్నాడు, ఒకవేళ విజయం కోరి అంటే విజయము వారి కొరకే వేచి ఉన్నట్లయితే, అంటే ఆ ఎదుటివారు యుద్ధంలో ఆ ధృతరాష్ట్ర కుమారులు యుద్ధంలో వీరు ఓడిపోతారు. ఒకవేళ వారు ఓడిపోయినట్లయితే, అంటే ధృతరాష్ట్రుని యొక్క కుమారులందరూ కూడా మరణించినట్లయితే వారు లేకుండా వీరు, ఎందుకంటే దాయాదులే కదా, అన్నదమ్ముల పిల్లలు, వారు లేకుండా వీరు జీవించడం అనేటువంటిది కష్టమే అవుతుంది. కనుక ఇటువంటి పరిస్థితులలో యుద్ధంలో జయించడమా యుద్ధంలో ఓడిపోవడమా ఏది మంచి అనేటువంటిది తెలుసుకోలేనటువంటి పరిస్థితులలో ఉన్నాను అంటూ అర్జునుడు చెప్తూ ఉన్నాడు. సో ఆ విధంగా చెప్పి అర్జునుడు ఇంకా అంటున్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేతాః యచ్శ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. ఇక్కడ కార్పణ్య అంటే లోభము, దోష అంటే బలహీనత, దోషం, ఉపహత పీడించబడినటువంటి, స్వభావ అంటే స్వభావము, పృచ్ఛామి నేను అడుగుతూ ఉన్నాను, త్వాం నిన్ను అంటే ఆ కృష్ణుణ్ణి అంటున్నాడు, ధర్మంలో సమ్మూఢ మోహం చెంది, ధర్మ సమ్మూఢ చేతాహ అంటున్నాడు. ఆ హృదయంలో మేము ధర్మంలో మోహానికి గురి అయి ఉన్నాను. యచ్శ్రేయ అంటే ఏది శ్రేయస్సో, అంటే ఏది మంచో,
స్యాత్ అంటే అవుతుందో, నిశ్చితం నిశ్చయంగా, బ్రూహి అంటే చెప్పు, తన్మే అంటే అది నాకు, అలాగే శిష్య శిష్య అంటే శిష్యుడు, తే నీకు, అహం నేను, షాది అంటున్నాడు ఉపదేశించుము, మాం నేను, త్వాం నీకు, ప్రసన్నం అంటే శరణాగతుడను. ఇక అర్జునుడు అంటున్నాడు, మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని నిన్ను అడుగుతున్నాను. నేను నీ శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశం చెయ్యి అంటూ ఇక్కడ అర్జునుడు ఒక సరైనటువంటి నిర్ణయాన్ని తీసుకోవడం జరిగింది. ఎందుకంటే నేను నా వారు అనేటువంటి ఆ మమకారం కారణంగా అర్జునుడు తన కర్తవ్యమైనటువంటి యుద్ధం, క్షత్రియుడిగా తను చేయవలసినటువంటి ఆ యుద్ధం విషయంలో శాంతిని కోల్పోయి మోహానికి గురయ్యాడు. అందువల్ల అతనికి ఏది మంచో ఏది చెడో ఆలోచించుకోలేనటువంటి పరిస్థితులలో ఉన్నాడు. అందుకే అన్నాడు, విజయంలో అంటే ఈ యుద్ధంలో మేము విజయం సాధించడమా లేదా వారు విజయం సాధించడమా, ఏది ఉత్తమమో తెలుసుకోలేకుండా ఉన్నాను అంటున్నాడు. సో ఆ విధంగా ఈ మోహం కారణంగా ఆయన ఏది మంచి ఏది చెడు అనేటువంటి విషయాన్ని తెలుసుకోలేకుండా ఉన్నాను కనుక నేను నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి ఏది శ్రేయస్కరమో నాకు తెలియజేయమని నిన్ను నేను అడుగుతున్నాను అంటూ అర్జునుడు ఒక సరైనటువంటి నిర్ణయాన్ని తీసుకున్నాడు. ఎందుకంటే వాస్తవానికి కృష్ణార్జునులు ఇద్దరూ కూడా మంచి స్నేహితులు, అలాగే భావాభామర్దులుగా ఉండేటువంటి వారు. మరి అలా ఉన్నటువంటి స్నేహితులు భావాభామర్దుల మధ్య జరిగేటువంటి సంభాషణ సాదాసీదాగా ఉంటుంది. కానీ ఎప్పుడైతే అర్జునుడు కృష్ణ భగవానుడికి శరణాగతి పొందాడో, అలాగే ఎప్పుడైతే అర్జునుడు కృష్ణుణ్ణి గురువుగా స్వీకరించాడో, ఇప్పుడు వారి మధ్య జరిగేటువంటి సంభాషణ ఒక గంభీరత్వంతో కూడుకుంటుంది. అంటే గురు శిష్యుల మధ్య జరిగే సంభాషణగా ఉంటుంది. గురువు తన శిష్యుడికి ఏ విధంగా అయితే ఒక మంచిని బోధిస్తూ ఉంటాడో ఆ విధమైనటువంటి బోధన జరుగుతూ ఉంటుంది ఇక్కడ. సో అందుకే ఇక్కడ అర్జునుడు ఒక సరైనటువంటి నిర్ణయాన్ని తీసుకొని తాను ఏదైతే పొందదలుచుకుని తనకి ఏది మంచి ఉందో ఆ విషయాన్ని ఆ ప్రామాణికమైనటువంటి భగవంతుడు జగద్గురు, కృష్ణం వందే జగద్గురు అంటాం, ఆ జగద్గురువుకి శరణుజొచ్చి అడుగుతూ ఉన్నాడు ఇక్కడ. సో సాధారణంగా శరణాగతి అంటే నేర్చుకునేటువంటి కుతూహలము, మనలో ఉండేటువంటి బలహీనతలను అంగీకరించేటువంటి అనుకువ, అలాగే జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడము, ఇవి శరణాగతి. ఇప్పుడు అర్జునుడు చేసింది కూడా అదే. తాను తెలుసుకోవాలనేటువంటి కుతూహలంతో ఉన్నాడు, తనలో ఉన్నటువంటి బలహీనతలను అంగీకరించాడు, అలాగే ఈ ఉన్నటువంటి సవాళ్ళ నుంచి బయటపడేటువంటి విషయం అతనికి తెలియకపోవడం వల్ల జగద్గురువు అయినటువంటి ఆ భగవంతుణ్ణి గురువుగా స్వీకరించాడు. ఇక అలాగే శరణాగతికి అవసరమైనటువంటి నిబంధనలు మనం అనుకుంటాము. విఫలాలను, బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత అవసరమని చెప్తారు. ఇటువంటి వాటిని అంగీకరించనిదే మానవుడు జీవితంలో విజయం సాధించలేడు అని చెప్తారు. సాధారణంగా విజయానికి అంటే సఫలానికి తండ్రులు ఎక్కువగా ఉంటారు, కానీ విఫలమైనప్పుడు దాన్ని అందరూ వదిలివేసుకునేటువంటి ప్రయత్నం చేస్తూ ఉంటుంటారు. ఇంకా చెప్తున్నాడు ఆయన ఆ విధంగా అని ఇంకా అంటున్నాడు అర్జునుడు, నహి ప్రపశ్యామి మమాపనుధ్యాత్ యచ్చోకముచ్చోషణమింద్రియాణం అవాప్య భూమావసప్నమృద్ధం రాజ్యం సురాణమపి చాధిపత్యం. సో ఇంకా ఆయన అంటున్నాడు, అంటే నిశ్చయంగా నా ప్రపశ్యామి అంటే నాకు కనబడడం లేదు. అంటే ఇక్కడ అంటే ఆయన చెప్తున్నాడు, ఇంద్రియాలను శోషించ చేయునటువంటి ఈ శోకమును తొలగించుకునేటువంటి మార్గమును నేను చూసుకోలేకుండా ఉన్నాను. అలాగే ఇంకా అంటున్నాడు, దేవతల స్వర్గాధిపత్యము వలె
అంటే ఇక్కడ సుసంపన్నమును వృద్ధతను కలిగి ఉన్నటువంటి వృద్ధమును కలిగి ఉన్నటువంటి మరియు శత్రురహితంగా ఉన్నటువంటి ఆ రాజ్యాన్ని ఈ దరిద్రిపై సాధించినా కూడా ఈ శోకము నుండి నేను బయటపడలేను, ఈ శోకమును నేను తొలగించుకోలేకుండాను అంటున్నాడు. అంటే ఇక్కడ అంటున్నాడు అర్జునుడు, నా ఇంద్రియాలను శోషింపజేస్తున్నటువంటి ఈ దుఃఖంను తొలగించుకునేటువంటి మార్గమే నాకు కనబడడం లేదు. దేవతల స్వర్గాధిపత్యం లాగా సంపన్నవంతమైనటువంటి శత్రురహితమైనటువంటి రాజ్యమును ఈ దరిద్రిపై నేను సాధించినప్పటికీ కూడా ఈ దుఃఖాలను నేను తొలగించుకోలేకుండా ఉన్నానయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుణ్ణి వేడుకుంటున్నాడు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను మళ్ళీ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. మరలా ఇక్కడ సంజయుడు వచ్చాడు. సంజయ ఉవాచ ఏవ ముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. ఇంకా ఆయన అంటున్నాడు, సంజయ ఉవాస, సంజయుడు పలుకుతున్నాడు, ఏవం ఈ విధంగా, ఉక్త్వా అంటే చెప్పి, ఆ హృషికేశం అంటే ఇంద్రియాలకు అధిపతి అయినటువంటి శ్రీకృష్ణుడు, హృషికేశుడు అంటే కృష్ణుడు. మరి ఇక్కడ ఏంటి, ఇక్కడ ఆ ఇంద్రియాలకు అధిపతి అయినటువంటి కృష్ణుడు. అలాగే గుడాకేశ అంటే అజ్ఞానాన్ని అణచడంలో ప్రావీణుడైనటువంటి అర్జునుడు. అలాగే పరంతప అంటే శత్రువులను తప్పింపజేసేవాడు, శత్రువులను జయించేటువంటి వాడు. ఇక్కడ ఆయన ఏమంటున్నాడు, నా యోత్స్య నేను యుద్ధం చెయ్యను, ఇతి అంటే అని, గోవింద ఇక్కడ గో అంటే ఇంద్రియాలు, అంటే గోవింద అంటే ఇంద్రియాలకు ఆనందాన్ని కలగజేసేవాడు అని అర్థం. ఇంద్రియాలకు ఆనందాన్ని ఇచ్చేటువంటి కృష్ణుడు. ఇక్కడ ఇంద్రియాలకు ఆనందాన్ని ఇచ్చేటువంటి వాడు ఇంద్రియాల ఆదిశుడైనటువంటి హృషికేశుడు, శ్రీకృష్ణుడు. మళ్ళా సో తూష్ణిం అంటున్నాడు, అంటే మౌనంగా ఉండాలి. బభూవ అంటే వహించాడు, మౌనం వహించాడు అని చెప్తున్నాడు. సో ఇక్కడ మరలా సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, ఓ గోవిందా నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు అంటూ చెప్తున్నాడు. అంటే ఇక్కడ ఎప్పుడైతే అర్జునుడు నేను యుద్ధం చేయడం లేదు అని అన్నాడో ధృతరాష్ట్రుడు సంతోషపడే అవకాశం ఉంది. ఎందుకంటే అర్జునుడు యుద్ధం చేయకపోతే అక్కడ పాండవుల వైపున గెలిచేటువంటి అవకాశాలు చన్నగిల్లిపోతూ ఉంటాయి. సో కాబట్టి ఆ యుద్ధరంగాన్ని వీడి భిక్షాటన చేస్తూ ఉన్నాడు అనేటువంటి మాటలు విన్నటువంటి ఆ ధృతరాష్ట్రుడు సంతోషపడతాడేమో, సంతోషపడి ఉండవచ్చు. కానీ ఇక్కడ మరలా సంజయుడు ఆయనకి గుర్తు చేస్తున్నాడు, అర్జునుడు సాధారణమైన వాడు కాదు, అర్జునుడు తన శత్రువులను సంహరించేసేటువంటి సమర్థుడు అని చెప్తూ తిరిగి అలాంటి ఏవైనా నువ్వు సంతోషపడుతూ ఉన్నావేమో అనేటువంటి భావన లేకుండా ఆ విధంగా చేసేటువంటి ఉద్దేశంతో కూడా చెప్పబడిందని మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తూ ఉంటారు. ఇంకా చెప్తున్నాడు, ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు, తుమువాచ వృషీకేశః ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషీద వసునుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికాడు అని చెప్తున్నాడు. అంటే ఇక్కడ మళ్ళీ చెప్తున్నాడు ఆయన, ఇక్కడ భరతవంశీయుడా అని ధృతరాష్ట్రుని సంబోధిస్తున్నాడు సంజయుడు. ఆ విధంగా మౌనంగా ఉన్నటువంటి సమయంలో రెండు సైన్యాల మధ్య, అటు పాండవులు కౌరవుల సైన్యాల మధ్య శోకతప్త హృదయంగా ఉన్నటువంటి ఆ అర్జునుణ్ణి చూసి మందహాసంతో ఆ భగవంతుడు ఈ విధంగా అంటున్నాడయ్యా, ఆ వృషికేశుడు. ఇక్కడ వృషికేశ అలాగే గుడాకేశ అనేటువంటి పదాలను ఉపయోగిస్తూ ఉన్నారు. వృషికేశుడు ఆ ఇంద్రియాలను చేసినటువంటి ఇంద్రియాధీశుడైనటువంటి కృష్ణుడు, గుడాకేశ అంటే అజ్ఞానాన్ని జయించినటువంటి అర్జునుడు. సో అలా వారిద్దరి మధ్య జరుగుతున్నటువంటి కృష్ణుడు ఈ విధంగా బోధిస్తూ ఉన్నాడంటూ చెప్తున్నారు.
శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససి గతాసూన గతాసూంచ నాను శోషంతి పండితాః. ఆ దేవాది దేవుడైనటువంటి భగవంతుడు పలికాడట. ఏమని? ఇక్కడ అశోచ్యాన్ అంటే దుఃఖింపదగని దాని గురించి, అన్వశోచః అంటే నీవు దుఃఖిస్తూ ఉన్నావు, ప్రజ్ఞావాదాన్ పాండిత్యంతో కూడిన మాటలు, భాససే పలుకుతూ ఉన్నావు, గత అంటే పోయిన, అసున్ అంటే ప్రాణమున్న, అగత అంటే అసూన్ అంటే ప్రాణం, ఇక్కడ అగత అంటే పోయినటువంటి, అసూన్ అంటే ప్రాణం, అంటే ప్రాణం ఉన్నటువంటి, ప్రాణం పోయినటువంటి వారు. నా అనుశోషంతి అంటే దుఃఖించరు, పండితాహ అంటే పండితులు. ఇక్కడ అంటున్నాడు భగవంతుడు, అంటున్నాడు అర్జున్తో. ఎప్పుడైతే ఆయనకు శరణాగతి అయ్యాడో భగవంతుడు ఇప్పుడు తన యొక్క గురుస్థానాన్ని స్వీకరించి తన శిష్యుడిని మందలిస్తున్నాడు. ఏమని? నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూ ఉన్నావు, కానీ దుఃఖింపని దానికోసం దుఃఖిస్తూ ఉన్నావు. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బ్రతికి ఉన్న వారి గురించి కానీ దుఃఖింపరయ్యా. నీవేమో మాటలేమో ఒక జ్ఞానం తెలిసినటువంటి ఒక పండితుడిలాగా మాట్లాడుతూ ఉన్నావు, కానీ మరి ఆ పండితుడు అనేటువంటి వాడు, వివేకవంతుడు అనేటువంటి వాడు చనిపోయిన వారి గురించి కానీ బ్రతికి ఉన్న వారి గురించి కానీ దుఃఖించడు. నీవేమో ఇక్కడ మాటలు పండితుల్లాగా మాట్లాడుతూ దుఃఖించని విషయాల గురించి నీవు వేడుస్తూ కూర్చున్నావయ్యా అర్జున అంటూ తన గురుస్థానాన్ని స్వీకరించి ఆయన్ని మందలిస్తూ ఉన్నాడు. మరలా ఇలా అంటున్నాడు ఆయన. ఇక్కడ ఈ 11 నుండి 30 శ్లోకాలలో ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు కృష్ణుడు అర్జునుడికి. నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఇక్కడ అంటూ ఉన్నాడు, నేను కానీ నీవు కానీ ఈ రాజులందరూ కానీ లేని సమయం లేదు, ఇక ముందు కూడా మనము ఉండకుండా ఉండము. నత్వేవాహం జాతునాసం అంటున్నారు. నా అంటే లేదు, తు అంటే కానీ, ఏవా నిశ్చయంగా, అహం అంటే నేను, జాతు అంటే ఎప్పుడును, నా ఆసం లేకపోదు అని చెప్తున్నారు. త్వం అంటే నీవు, అంటే ఇక్కడ జనాధిప అంటే ఈ రాజులందరూ కానీ, అంటే ఇక్కడ అంటున్నాడు ఆయన, నేను కానీ నీవు కానీ ఈ రాజులందరూ కానీ ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కానీ లేని సమయం అంటూ లేదు. అంటే ఇక్కడ మనమందరం కూడా శాశ్వతంగా ఉండేవారే, ఇక ముందు కూడా అటువంటిది ఉండదు, అంటే ఇక ముందు కూడా మనమందరము నిత్యంగా ఉండేవారమే అనేటువంటి విషయాన్ని తెలియచేస్తూ ఆత్మను గురించినటువంటి విషయాన్ని ఇక్కడ బోధిస్తున్నాడు ఆ జగద్గురు అయినటువంటి కృష్ణుడు అర్జునుడికి. సో ఇంకా చెప్తున్నాను నేను, దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. ఇంకా చెప్తూ ఆయన అంటున్నాడు, దేహినః అంటే దేహదారికి, అస్మిన్ అంటే ఈ, యథా ఎట్లా, దేహే దేహంలో, కౌమారం అంటే బాల్యం, యవ్వనము, జర అంటే ముసలితనం, తథా అంటే అట్లే, దేహాంతర ఈ దేహాన్ని వదిలి వేరొక దేహాన్ని పోయేటప్పుడు, ప్రాప్తి అంటే పొందేటప్పుడు, ధీర అంటే ధీరుడు, తత్ర అప్పుడు, నా ముహ్యతి మోహం చెందడు. దేహదారి ఈ దేహంలో బాల్యము నుండి యవ్వనమునకి, దాని నుండి అంటే బాల్యము నుండి ముసలితనానికి క్రమంగా సాగిపోతుందో అదే మాదిరిగా, అదే విధంగా మరణ సమయంలో జీవాత్మ మరి ఒక దేహంలోనికి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయమున ఆందోళన పడరు అంటూ ఇక్కడ మనము తెలుసుకోవాలి. ప్రతి జీవుడు కూడా వ్యక్తిగతమైనటువంటి ఆత్మ అయినందువల్ల ప్రతి క్షణం తన దేహాన్ని, అంటే ఈ దేహాన్ని మారుస్తూ
ఒకప్పుడు బాలునిగా, మరొకప్పుడు యవ్వనవంతునిగా, ఇంకొకప్పుడు ముసలితనంగా కనపడుతూ ఉంటాం. మనం చూస్తూ ఉన్నట్లయితే మన ఇళ్లలో ఫోటోలు కానీ ఏవైనా మనం చిన్నప్పటి నుంచి చూస్తే ఆ దేహం ఉంటుంది. చిన్నప్పుడు బాల్యంలో ఉండేటువంటి దాంట్లో ఒక రకంగా ఉంటాం. ఎవరంటే అది నేనే అంటాం. యవ్వనంలోకి వచ్చినాక అట్లాగే స్కూల్ ఏజ్‌కి వచ్చినాక ఒక రకంగా ఫోటోలు దిగుతాం. ఉన్నటువంటి వాటిని చూసుకుంటే ఒక రకంగా. ఎవరు అంటే నేనంటాం. యవ్వన వయస్సులో ఒక రకం. ఇప్పుడు ఉండేటువంటి ముసలితనంలో ఇంకో రకంగా. సో మరి ఏంటి అవన్నీ కూడా ఒకలే. అదే మాదిరిగా ఎలా అయితే కనబడుతూ ఉంటుంది ఆత్మ కూడా ఈ దేహాలని, శరీరాలను వదిలి వేరొక శరీరాన్ని పొందుతూ ఉంటుంది అని చెప్తున్నారు. ఏ విధంగానైతే మనం వస్త్రాలను మార్చుకుంటూ ఉంటాం, ఈ విధంగా మనము మార్పు చెందుతూ ఉంటున్నాం. చివరి సమయంలో ఈ దేహాన్ని వదిలి మనము వేరొక దేహాన్ని పొందుతూ ఉంటుంది. ఆత్మ ఎప్పుడు కూడా శాశ్వతంగానే ఉంటుంది. బాల్యంలో ఒక రకంగా ఉంటాము, యవ్వనంలో మరొక రకంగా ఉంటాము, ముసలితనంలో ఒక రకంగా ఉంటాము. సో ఎప్పుడైతే మరణం సంభవిస్తుందో ఆ మరణ సమయంలో వేరొక దేహాన్ని ఈ ఆత్మ పొందుతూ ఉంటుంటుంది. సో అది సాధారణమైనటువంటి జనుల విషయంలో జరిగేటువంటి అంశం. సో ఇంకా చెప్తున్నారు, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. ఓ కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికంగా కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము, ఎండాకాలము వచ్చిపోవడం లాంటివి కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి. అవి ఇంద్రియానుభూతి వల్ల కలుగుతూ ఉన్నాయి. అంటే ఈ సుఖ దుఃఖాలు అనేటువంటి తాత్కాలికంగా వచ్చిపోయేటువంటి ద్వంద్వాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఇంద్రియానుభూతి వల్ల కలుగుతూ ఉన్నాయి అని చెప్తున్నారు. సో సాధారణంగా అశాశ్వతంగా ఉండేటువంటి ఈ సంతోషము వస్తుంది, పోతుంది. అలాగే ఈ దుఃఖం అనేటువంటిది కూడా వస్తూ ఉంటుంది, పోతూ ఉంటుంది. దానిని మనము భగవద్గీతలో మనకు తెలియచేసేటువంటి ముఖ్యమైనటువంటి కీ పాయింట్ ఏంటంటే దానిని ఓర్చుకోవడం నేర్చుకోవాలి అంటున్నారు. టాలరేట్ వితౌట్ బీయింగ్ డిస్టర్బ్డ్. దాన్ని ఎట్టు బాధపడకుండా ఆ ద్వంద్వాలను మన జీవితంలో వచ్చేటువంటి లాభ నష్టాలు, సుఖ దుఃఖాలు, మానవమానాలు అనేటువంటి ద్వంద్వాలన్నిటి కూడా ఎలాగైతే మన జీవిత కాలంలో, కాలక్రమంలో చలికాలము, ఎండాకాలము వచ్చిపోతూ ఉంటుందో ఆ విధంగా వచ్చిపోయేవి ఈ సుఖ దుఃఖాలన్నీ కూడా. అలా స్థిరంగా ఉన్నటువంటి వాడు ఈ భవబంధనాల నుండి ముక్తి పొందుతాడు అనేటువంటి అంశము మనం తెలుసుకునేటువంటి అంశం ఇక్కడ. సో ఇంకా మనకి 15వ శ్లోకంలో ఆయన చెప్తూ ఉంటుంటారు, ఓ మానవులలో శ్రేష్ఠుడా అర్జున, సుఖ దుఃఖాలచే కలత చెందక ఆ రెండింటిలోనూ స్థిరంగా ఉండేవాడే నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు. ఈ సుఖ దుఃఖాలను స్థిరంగా ఉండేటువంటి వాడు మోక్షానికి అర్హుడవుతాడు అనేటువంటి, అంటే ఆ ఉన్నతమైనటువంటి ఆధ్యాత్మిక అనుభూతి స్థితి పట్ల స్థిరమైనటువంటి నిశ్చయుడే ఉన్నటువంటి వాడు ఈ సుఖ దుఃఖాల తాకిడిని సమానంగా సహించగలిగినప్పుడు అతడు మోక్షానికి అర్హుడవుతాడు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు. సో ఇంకా మనకి ఆ 16 మరియు 17 శ్లోకాలలో ఆ భగవంతుడు చెప్పేటువంటి అంశం ఏంటంటే 16లో చెప్తూ ఉన్నారు, నాసతో విద్యతే భావో నభావో విద్యతే సతః ఉభయరోపి దృష్టోంతస్త్వ నయోస్తత్వదర్శిభిః అంటూ ఉన్నారు. అంటే ఇక్కడ చెప్తున్నారు, ఉనికి లేనిది భౌతిక దేహము, అంటే ఈ ఉనికి లేనటువంటిది ఏంటంటే ఈ భౌతికమైనటువంటి దేహము ఉండేది కాదని, అంటే ఈ భౌతిక దేహము శాశ్వతము కాదు అని, ఈ మెటీరియల్ బాడీ ఏదైతే ఉందో అది శాశ్వతము కాదు అని, నిరంతరము మార్పు చెందేటువంటిది. అలాగే నిత్యమైనది ఎవరు? మరి నిత్యమైనది ఆత్మ, అది మార్పు లేనిదని ఆ సత్యమును దర్శించినటువంటి వారు నిర్ణయించారు అని చెప్తున్నారు.
ఈ రెండింటి స్వభావాన్ని అధ్యయనం చేసి వారు ఈ విధంగా నిర్ణయించారు అని ఆ వాస్తవాన్ని వారు దర్శించి చెప్పినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఆత్మ ఎప్పుడూ మార్పు చెందదు అని, ఈ భౌతిక దేహం ఎప్పుడూ కూడా నిరంతరము మార్పు చెందేది అనేటువంటి అంశాన్ని చెప్పినటువంటి అంశం. అలాగే 17వ శ్లోకంలో వారు చెప్పేటువంటి అంశం, శరీరం అంతటా ఏదైతే వ్యాపించి ఉన్నదో, మరి శరీరం అంతా వ్యాపించి ఉన్నదేంది? ఆత్మ. అది నశింపు లేనిదని నీవు తెలుసుకోవాలి అర్జున అని చెప్తున్నారు. ఆ అవినాశనమైనటువంటి ఆత్మను ఎవ్వరూ నశింపచేయ సమర్థులు కారు. నీవు ఎవరినో చంపుతాను అనేటువంటి ఒక భావనతో ఉన్నాడు ఇక్కడ. మరి ఆ శరీరం అంతటా వ్యాపించి ఉండేటువంటి ఆత్మ యొక్క నిజమైనటువంటి స్వభావాన్ని ఈ శ్లోకంలో మనకు తెలియచేస్తూ ఉన్నారు. శరీరం అంతటా ఏదైతే వ్యాపించి ఉన్నదో ఎవరైనా అర్థం చేసుకోగలరు. అదే చైతన్యము అని చెప్తాం, ప్రాణము. ఎందుకంటే ఈ దేహంలో చైతన్యం ఉన్నంత వరకు ఇవన్నీ పనిచేస్తాయి. ఈ చేతులు కానీ, ఈ కళ్ళు, మనము ఒకసారి ఈ దేహంలో నుండి చైతన్యం వెళ్ళిపోతే, ఆ జీవము వెళ్ళిపోతే అన్నీ ఉంటాయి. మన శవంలాగా పడి ఉన్నప్పుడు మన కళ్ళు ఉంటాయి, అక్కడ చేతులు ఉంటాయి, కాళ్ళు ఉంటాయి, చెవులు ఉంటాయి, ముక్కు ఉంటుంది, ఏవి కూడా పనిచేయి. అంటే కళ్ళు చూడడానికి పనికిరావు, చేతులు కదల్చడానికి పనికిరావు అన్నీ. సో కాబట్టి ఇక్కడ మరి శాశ్వతంగా ఉండేటువంటిది ఎవరు అంటే ఆత్మ. సో అటువంటి ఆత్మను ఎవ్వరూ కూడా నశింప చేయలేరయ్యా అని చెప్తూ ఉంటారు. సో దీనికి ఆ శ్వేతరోపనిషత్తులో చెప్పబడినటువంటి అంశం ఏంటంటే, ఎంట్రుక యొక్క కొన భాగాన్ని 100 భాగాలుగా విభజించి అందులో ఒక భాగాన్ని తీసుకొని మళ్ళీ 100 భాగాలుగా చేస్తే, అంటే 10,000 భాగాలుగా ఒక ఎంట్రుక కొన భాగాన్ని చేస్తే, ఒక భాగం ఏదైతే ఉందో ఆ భాగమే ఆత్మ యొక్క పరిణామం అవుతుంది అని చెప్తున్నారు. సో అంటే 10,000 వంతు పరిణామం కలిగి ఉన్నటువంటి ఆ అసంఖ్యాకమైనటువంటి ఆధ్యాత్మిక అణువుల చేత ఉండేటువంటిదే అది అశాశ్వతమైనటువంటి ఆత్మ. సో ఇంకా ఆయన చెప్తున్నారు, వినాశనము లేనివాడు, అపరిమితుడు, నిత్యుడు అయినటువంటి జీవుని భౌతిక దేహము తప్పక నశించి తీరుతుంది. అంటే ఆ ఆత్మ పొందినటువంటి ఈ భౌతిక దేహం ఏదైతే ఉందో ఇది నిరంతరము మార్పు చెందుతూ అది నశించిపోతుంది. కనుక ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యి. నువ్వేదో చెప్తున్నావు ఇక్కడ, మరి ఆ దేహం ఏది కూడా నీవు చంపకపోయినా అది క్షీణించి నశించిపోయేటువంటిదే. కనుక నీవు నీ స్వభావరీత్యా నీ యొక్క ధర్మమైనటువంటి ఆ యుద్ధము చేయవలసిందే. స్వభావరీత్యా ప్రతి భౌతిక దేహం కూడా నశించిపోయేటువంటిది. కనుక మరి అశాశ్వతమైనటువంటి, సాధారణంగా మానవులుగా ఇప్పుడు మనం ఉన్నట్లయితే ఒక 100 సంవత్సరాలు ఉంటుంది, ఆ తర్వాత మరలా అది నశించిపోయేటువంటిదే. సో కనుక నీ యొక్క క్షత్రియ ధర్మమైనటువంటి నీ యుద్ధాన్ని నీవు తప్పక చేయవలసిందే అని చెప్తున్నారు. అలాగే జీవుడిని చంపువానిగా తలిచేవాడు గాని, చంపబడువానుగా తలిచేవాడు గాని జ్ఞానవంతులు కారు. అజ్ఞానం వల్లే ఈ జీవులు ఎవరినో మనం చంపుతున్నామని, ఎవరి చేతనో మనం చంపబడుతున్నాం అనేటువంటి భావనలు ఏవైతే కలుగుతున్నాయో ఇవన్నీ కూడా అజ్ఞానం వల్ల కలిగేవే అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఆత్మ చంపదు, చంపబడదు, ఆత్మ శాశ్వతమైనది. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, నజాయతే అంటే జన్మించదు, మ్రియతే వా అంటే మరణం కూడా లేదు, అంటే జననం లేని దానికి మరణం లేదు అనేటువంటి విషయం మనం ఇక్కడ. ఇంకా అంటున్నారు, నా అంటే అయం, ఇది ఇక్కడ భూత్వ అంటే జన్మించి, భవిత అంటే జన్మించదు. ఇక్కడ చెప్తున్నారు ఆత్మకు పుట్టడం, చావడము అనేవి లేవు. నజాయతే మ్రియతే వా కదాచిత్ అంటున్నారు. అలాగే ఒకప్పుడు ఉండి, నాయం భూత్వా భవిత వాన భూయః, ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడం అంటూ జరగదు. అజో నిత్య,
జన్మరహితమైనటువంటిది, ఎప్పుడు ఉండేటువంటిది, శాశ్వతము, అనాది సిద్ధమైనటువంటిది. ఆత్మ నిత్యమైనది. అందువల్ల శరీరాన్ని నాశనం చేసినా అందులో ఉన్నటువంటి ఆత్మ మాత్రము చావదు. సో అంటే ఆత్మ అది జనన మరణాలకు అతీతంగా ఉండేటువంటిది అనేటువంటి అంశము ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో ఇక్కడ మనం చెప్పినటువంటి ఇది ఆత్మ అనేటువంటిది జన్మ తీసుకున్నటువంటిది, మరణం లేనటువంటిది, పుట్టుక లేనటువంటిది, శాశ్వతంగా ఉండేటువంటిది, ఎల్లప్పుడూ కూడా ఉండేటువంటిది, శాశ్వతమైనటువంటిది. సో ఈ దేహం నశించకుండా శాశ్వతంగా ఉండేటువంటిది ఈ ఆత్మ అనేటువంటి అంశం. సో ఇంకా మనకి 21వ శ్లోకంలో ఆయన మనకి తెలియచేస్తూ ఉన్నారు. ఓ పార్థ, ఆత్మ నశింపు లేనిదని, నిత్యమైనదని, పుట్టుక లేనిదని, మార్పు చెందనిది అని తెలిసినవాడు ఎవరైనాను ఎలా వధిస్తాడు లేదా వధింపజేయబడతాడయ్యా? హౌ కెన్ సంబడి కిల్ ది సోల్ ఆర్ కాజ్ ది ఎనీవన్ టు కిల్? సో ఆయన అంటున్నాడు ఇక్కడ, ఆత్మ అనేటువంటిది నశింపు లేనిది, నిత్యమైనది, పుట్టుక లేనటువంటిది, మార్పు చెందనిది అని తెలిసినవాడు ఎవరైనా ఎవరిని వధిస్తాడు, ఎవరి చేత వధించబడతాడు? ఎందుకంటే అర్జునుడు అడిగాడు ఇక్కడ, మేము వారి చేత వధించబడతాము లేదా వారు మా చేత వధించబడతారో, ఏది మంచిదో మాకు తెలియజేయట్లేదు అంటున్నాడు. అసలు ఎవరినెవరు వధించజేయడం ఏంటి? శాశ్వతంగా ఉండేటువంటి ఆత్మ అని చెప్తున్నారు. సో ఈ భౌతిక దేహం ఎప్పుడైతే ఆత్మ మార్పు లేకుండా ఉంటుంది, కానీ దేహము, మనము జన్మ తీసుకున్నటువంటి ప్రతి జీవుడు కూడా పుట్టడము, కొంతకాలం ఉండడము, పెరగడము, తర్వాత మనకు సంబంధించినటువంటి వాటిని ఉత్పత్తి చేయడము, తర్వాత క్షీణించిపోవడము, చివరికి నశించిపోవడము జరుగుతూ ఉంటుంది ఈ దేహానికి జరిగేటువంటి, దేహంలో కలిగేటువంటి మార్పులు. సో ఇంకా ఆయన ఆత్మ జ్ఞానమును బోధిస్తూ ఉన్నాడు ఇక్కడ మనకి. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. మనిషి సినిగిపోయిన పాత బట్టలను విడిచి కొత్త బట్టలను వేసుకున్నట్లు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తూ ఉంటుంది. సో ఇక్కడ మనము మన యొక్క ఈ దేహంలో పైన వస్త్రాలను ఏ విధంగా అయితే మనం మార్చుకుంటూ ఉంటామో అదే మాదిరిగా ఈ ఆత్మ కూడా ఒక శరీరం నుండి మరొక శరీరానికి అది చేస్తుంది. సో ఆ శరీరాన్ని పొందడము అనేటువంటిది మనం చేసేటువంటి, మనం ఈ దేహంలో ఉన్నట్టు ప్రజెంట్ బాడీలో ఉన్నటువంటి ఇక్కడ మనకి ఆ పరమాత్ముడు సాక్షిభూతంగా ఉంటాడు. ఆ పరమాత్ముడు అందరి హృదయాలలోనూ కూడా ఆత్మతో పాటు పరమాత్ముడు ఉంటారు, సూపర్ సోల్ పరమాత్ముడు. సో మన యొక్క కోరికలను మనం ఉండే వాటిని ఫుల్ఫిల్ చేసి నెక్స్ట్ మనం చేసినటువంటి కర్మలు, మన యొక్క ఆలోచనలు, మన మరణ సమయాలలో మనకు ఉండేటువంటి భావనల ఆధారంగా మనకు నెక్స్ట్ దేహం మనకి లభిస్తూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, నైనం చిందంతి శస్త్రాన్ని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఆయన చెప్తున్నారు ఇక్కడ, ఈ ఆత్మను, అంటే ఈ శాశ్వతంగా ఉండేటువంటి ఈ ఆత్మను ఆయుధాలు ముక్కలుగా చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోవునట్లు చెయ్యలేదయ్యా అంటూ చెప్తున్నారు. అంటే ఖడ్గములు, అగ్నేయాస్త్రాలు, వర్ణాస్త్రాలు, వాయువ్యాస్త్రాలు వంటి ఎన్ని రకాల ఆయుధాలైనా ఆత్మను చంపలేవు అని చెప్తూ ఉన్నారు. అలాగే అగ్ని ఆయుధాలతో పాటుగా భూమి, జలము, వాయువు, ఈ ఆకాశంతో తయారైనటువంటి నానా రకాలైనటువంటి అస్త్రాలు కనిపిస్తూ ఉంటుంటాయి. సో కనుక ఇవన్నీ కూడా, ఏది కూడా, ఏ ఆయుధం కూడా ఈ ఆత్మను ముక్కలు చేయలేదని, అగ్నేమో కాల్చలేదు, నీరేమో తడపలేదు అని, అలాగే గాలి ఆరిపోవునట్లు చేయలేదు అని చెప్తున్నారు ఇక్కడ.
ఇంకా చెప్తున్నారు ఆయన. అంటే ఇక్కడ వాయువు ఆర్పివేయలేదు అని, నీరు తడపలేదు అని, ఆయుధాల చేత ఈ ఆత్మను మనం ఖండింపలేము అని చెప్తూ ఉన్నారు. అలాగే అగ్ని దహింపలేదు అని చెప్తూ, ఈ వ్యక్తిగత ఆత్మ ఛేదింపబడనది, కరుగునటువంటిది, అది దహింపబడదు, ఎండిపోదు, అది నిత్యమైనది, సర్వత్రా ఉన్నది, మార్పు లేనిది, కదలనిది, సనాతనమైనది అంటూ చెప్తూ ఉన్నారు. 20 ఈ జీవాత్మ ఖండింప శక్యం కానిది, కరగనిది, శాశ్వతమైనది, ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అంటూ చెప్తున్నారు. ఎందుకంటే ఈ ఆత్మ కనబడనిది, అవ్యక్తమైనటువంటిది, ఊహించడానికి కూడా లేనటువంటిది, మార్పు రహితమైనదిగా చెప్పబడుతుంది. ఇది తెలుసుకొనిన తర్వాత నీవు దేహం కొరకు దుఃఖింపకూడదు. ఆత్మను గురించి నేను చెప్తున్నాను. ఇవన్నీ తెలుసుకున్నట్లయితే ఇక నీవు ఈ దేహాల గురించి ఎవరినో చంపుతున్నాను, ఏదో చేస్తున్నాను అనేటువంటి ఈ భావన నుండి నీవు బయటపడు అర్జున అంటూ చెప్తున్నారు. సో ఆ విధంగా ఎవరైతే ఈ ఈ విషయాలను తెలుసుకుంటారో వారు ఈ జనన మరణ చక్రాల నుండి బయటపడి ముక్తి పొందుతారు. అలా కాకుండా ఉండేటువంటి సాధారణమైనటువంటి వారు ఈ కర్మకాండాలలో నెలకొనడం ద్వారా మరణం తర్వాత మరొక దేహాన్ని, ఇక్కడ చెప్తున్నారు ఆయన, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్తే నత్వం శోషితుమర్హసి. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నీవు శోకించవద్దు అంటే సాధారణమైనటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తున్నారు. కానీ ఈ సైకిల్ని అంటే ఈ సాధారణమైనటువంటి విషయాలు, ఈ అజ్ఞానాల నుండి బయటపడి ఆత్మతత్వాన్ని ఎరిగినటువంటి వారు ముక్తి పొందేటువంటి అవకాశం ఉంటుంది. అలా లేకుండా మనము ఎప్పుడు ఈ విధంగా ఈ కామ్యకర్మలలో నెలకొంటూ ఉన్నట్లయితే మనము ఈ జనన మరణ చక్రాలలోనే చిక్కుకొని ఉంటాము అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, అవ్యక్తాదీని భూతాని వ్యక్త మధ్యాని భారత అవ్యక్త నిధి నాణ్యేవ తత్ర కా పరిదేవనా. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సృజించబడిన జీవులందరూ ఆదిలో అవ్యక్తములై మధ్యలో వ్యక్తమవుచున్నవి, నశించిన పిమ్మట తిరిగి అవ్యక్తమగును, అట్టి ఎడ దుఃఖించుటకు కారణమేమి కలదు అంటూ ఆయన చెప్తున్నాడు. అంటే ఈ ఆత్మ ఉనికి విశ్వసించేవా అటువంటి వారు, ఆత్మ ఉనికి నమ్మినటువంటి వారు అనే 2 తరగతులుగా తత్వవేత్తలు ఉన్నారు అని అంగీకరించబడినటువంటిది. సో కనుక అది తెలిసినటువంటి వారు దుఃఖానికి కారణమే లేదు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ వచ్చినటువంటి జీవులు మనం ఉనికిలోకి వస్తాము అంటే ఏదో కొత్త దేహాన్ని తీసుకున్నప్పుడు ఆదిలో వ్యక్తమవుతూ ఉంటుంది. కానీ ఎప్పుడైతే మధ్యలో కొంతకాలం నిలిచి ఉంటాం, నశించిన పిమ్మట మళ్ళీ అవ్యక్తమైపోతూ ఉంటుంది. సో కనుక ఈ విధంగా జరిగేటువంటి ఈ మార్పుల గురించి ఎందుకయ్యా బాధపడడము, కాబట్టి నీవు దుఃఖించవలసినటువంటి కారణం కూడా ఏమీ లేదు అర్జున అంటూ తెలియచేస్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆశ్చర్యవత్ పశ్యతి కచ్చిదేనం ఆశ్చర్యవద్ వదతి తదైవ చాన్యః ఆశ్చర్యవచ్చైనమన్యః శృణోతి శ్రుత్వాప్యేనం వేద నచైవ కచ్చిత్. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కొందరు ఆత్మను అద్భుతమైన దానిగా గాంచుతారు, కొందరేమో దానిని అద్భుతమైన దానినిగా వర్ణిస్తూ ఉంటుంటారు, మరికొందరు దానిని అద్భుతమైనదిగా వింటారు, ఇంకొందరు వినిన పిమ్మట దానిని గూర్చి ఈ మాత్రము గ్రహింపకుందురు అని చెప్తున్నారు. అంటే కొంతమంది ఏమో దాన్ని ఆశ్చర్యవంతమైన దానిగా చూస్తారట, కొంతమంది ఏమో ఆత్మను ఆశ్చర్యవంతమైన దానిగా వర్ణిస్తారు అని చెప్తున్నారు, మరికొంతమంది ఏమో ఆశ్చర్యవంతమైనది ఆత్మని వింటారట. ఇక ఇంకా కొందరు దానిని గురించి విన్నప్పటికీ కూడా ఏమాత్రము ఆ ఆత్మను గురించి అర్థం చేసుకోలేరు, ఆత్మతత్వాన్ని గ్రహించలేరు అంటూ తెలియచేస్తున్నారు. సో ఇక్కడ ఆ విధంగా ఈ ఆత్మ విషయాన్ని తెలియచేస్తూ ఆయన చెప్తూ ఉన్నారు. ఇక
దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోషితుమర్హసి. ఓ అర్జున, అన్ని దేహాలలోనూ ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖించవలసిన అవసరం లేదు. అంటే ఇక్కడ ఆయన చెప్తున్నారు, మార్పు రహితమైనటువంటి ఆత్మను గురించినటువంటి ఉపదేశం ఈ అధ్యాయాన్ని భగవంతుడు ఇప్పుడు ముగిస్తూ ఉన్నాడు. ఆత్మని గురించి చెప్పినటువంటి చెప్పి ఆయన ముగించడానికి ఈ విధంగా అంటున్నాడు, శాశ్వతమైనటువంటి ఆత్మను నానా రకాలుగా వర్ణిస్తూ శ్రీకృష్ణ భగవానుడు అది నిత్యమైనదని, దేహము తాత్కాలికమైనదని ధ్రువపరచడం జరిగింది. కనుక పితామహుడు, గురువు అంటే ఆ భీష్మ ద్రోణాదులు యుద్ధంలో మరణిస్తారనే భయంతో క్షత్రియుడైనటువంటి అర్జునుడు తన విధిని విడిచిపెట్టకూడదు అంటూ కృష్ణ భగవానులు మరలా చెప్తున్నారు. కృష్ణుడి యొక్క ప్రామాణికతపై మనిషి భౌతిక దేహాన్ని భిన్నంగా ఆత్మ ఉన్నదని తెలుసుకోవాలి అని చెప్తున్నారు. అంతేగాక ఆత్మ అనేది లేకపోవడము లేదా రసాయనిక చర్యల వల్ల ఒకానొక పరిపక్వ స్థితిలో జీవ లక్షణాలు ఉత్పన్నమవుతాయి అని అనుకోవడము కానే కాదు అని చెప్తారు. ఈ జీవము అనేటువంటిది ఏదో కొన్ని రసాయనిక పదార్థాల ద్వారా ఏర్పడింది అనేటువంటిది ఏదో చెప్తూ ఉంటారు సైంటిఫిక్ గా, కాదు అని చెప్తున్నారు. ఆత్మ శాశ్వతమే అయినా హింస ప్రోత్సహనీయం కాదు. కానీ దాని అసలైన అవసరము ఉన్నట్టు యుద్ధ సమయంలో అది అడ్డగించబడదు. కనుక అవసరమైనటువంటి భగవంతుని అనుమతి పైననే సమర్థించబడినదిగా ఇది యుద్ధము చెయ్యవలసిందే అనేటువంటి అర్జునుడికి తన యొక్క ఆత్మతత్వాన్ని, ఎవరినో సంహరిస్తాను అనేటువంటి భావనలో ఉన్నటువంటి ఆ అర్జునుడికి ఆత్మతత్వాన్ని బోధించడము ఈ 30 శ్లోకం వరకు కూడా, అంటే 11 నుండి 30 వరకు కూడా ఆత్మజ్ఞ హరే కృష్ణ ఆ బుద్ధి యోగాన్ని బోధించారు ఆయన. ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని బోధించారు. ఇక నెక్స్ట్ ఉండేటువంటి శ్లోకాలలో ఆ భగవంతుడు కర్మలు, విద్యుక్త కర్మలు అంటే మనం చేసేటువంటి మన యొక్క స్వధర్మ కర్మ మరియు స్వధర్మాలు అనేటువంటి అంశాలని నెక్స్ట్ క్లాస్లో చూద్దాము. హరే కృష్ణ.